Hi all, welcome back to my channel Srikanthadventures. Early morning around 6 AM కి వచ్చిన ఫిషింగ్కి. కానీ ఫిషింగ్ అస్సలు అవ్వలే. అంటే స్నేక్ హెడ్ థాట్తోనే వచ్చిన. జస్ట్ స్నేక్ హెడ్ చేద్దాము ఒక స్పాట్లో వచ్చిన. ఆ స్పాట్కి వెళ్తే అక్కడ ఫిషింగ్ అవ్వలే. సరే దగ్గరలో మాసాపేట ఉందని చెప్పేసి వచ్చిన. సరే ఇక్కడ స్నేక్ హెడ్ ఫిషింగ్ చేద్దామంటే ఇక్కడ కూడా స్నేక్ హెడ్ ఫిషింగ్ అవ్వట్లే. సరే ఉన్న ఒక 3 బాటిల్స్ ఉన్నాయి. ఒక బెయిట్ కాస్టింగ్ రాడ్ ఉంది కదా, దాన్ని ఒకటి వేసేద్దాం. జస్ట్ టైం పాస్ కొంచెం సేపు పోల్ రాడ్ వేద్దాం అనుకున్నా. సో అది స్టార్ట్ చేసిన. మా ఎక్విప్మెంట్ చూపిస్తా ఇప్పుడు. సో ఎక్కువ ఏమి వేయట్లే ఈరోజు. జస్ట్ ఇక్కడ ఒక బాటిల్. యాక్చువల్గా నేను కార్ప్ ఫిషింగ్ చేద్దాం ఫుల్గా అని ప్రిపేర్ రాలేదు. ఏదో బాటిల్స్ ఉన్నాయి కాబట్టి వేసిన. ఇదొక పోల్ రాడ్. ఇంకా దీంతో పాటు ఇక్కడ ఇది కూడా మన బెయిట్ కాస్టింగ్ సెటప్ పెట్టిన అంతే. బెయిట్ కాస్టింగ్ సెటప్ తోటి కార్ప్ ఫిషింగ్ చేయొచ్చా అంటే చేయొచ్చు. డ్రాగ్ కొంచెం లూజ్ పెట్టేసి చేయొచ్చు. ప్రస్తుతానికైతే ఇది లెట్స్ సీ. ఓకే, నేను చాలా డేస్ నుంచి సబ్స్క్రైబర్స్ చాలామంది అన్న బాటిల్ తిరిగేది కూడా రికార్డ్ అయ్యేది చూపెట్టన్నా, మేము చూస్తాము, మేము ఎంజాయ్ చేస్తామని అన్నారు. సో దానికోసమే నేను ఈసారి ఏం చేసినానంటే బ్యాక్ సైడ్లో ట్రైపాడ్లో గోప్రో పెట్టేసి ఆ ఫుటేజ్ క్యాప్చర్ చేద్దామని ట్రై చేసిన. సూపర్గా క్యాప్చర్ అయింది. సో బాటిల్ గుంజగానే ఫస్ట్ ఏం చేయాలంటే దాన్ని ఫస్ట్ లైన్ గుంజుకోవడం స్టార్ట్ చేయాలి. ఇట్లా గుంజకపోయినా లైన్ బట్టి, ఒకవేళ చాలా పెద్ద ఫిష్ అయితే మాత్రం డైరెక్ట్ లైన్ పట్టుకొని లాగాలి. చిన్న ఫిష్ అనిపించింది కాబట్టి నేను ఫస్ట్ బాటిల్ని టైట్ చేసుకొని తర్వాత తీసాను అనమాట. చేప అయితే నేను ఈజీగా 1 kg పైన ఉంటుంది అనుకున్నా, కానీ ఇదైతే నాకు తెలిసి 1/2 kg to 750 grams అయితే ఉంటుంది. గూగుల్లో చిన్నగా చూపిస్తుంది కానీ చేతిలో పట్టుకుంటే మాత్రం చాలా పెద్దగా అనిపించింది. మంచి సైజ్ ఫిష్, బాటిల్ ఫిష్కి పడింది. వేసిన ఒక 5-10 minutesకే పడింది. చెప్పాలంటే ఈ లొకేషన్ చాలా బాగుంది. అంటే సింగ్ షికార్ ఆడడానికి ఇది బెస్ట్ స్పాట్ అని చెప్పొచ్చు. ఎందుకంటే కింద చూడొచ్చు మంచిగా బండ ఉంది, మీరు సింగ్ ఆడొచ్చు. అట్ ద సేమ్ టైం చెట్లు నీడ కూడా ఉంది. ట్రైపాడ్ పెట్టుకోవడానికి హీట్ అవ్వకుండా, గోప్రో హీట్ అవ్వకుండా సెటప్ అయితే మంచిగా ఉంది. ప్లేస్ బాగుంది ఫిషింగ్ చేయడానికి. ఇంకొకటి ఏంటంటే బెయిట్ గురించి నన్ను చాలా రోజుల నుంచి అడుగుతున్నారు. బెయిట్ అయితే నేను యూజ్ చేసి 100% పనిచేస్తుంది మాసైపెట్ రవ్వు ఫిషింగ్కి. సో ఈ బెయిట్ నేనైతే యూజ్ చేస్తున్నాను. సేమ్ మీకు కూడా కావాలంటే నేను పిన్ కామెంట్లో లింక్ ఇస్తాను. జస్ట్ లింక్ మీద క్లిక్ చేసి మీరు చూడవచ్చు. సేమ్ బెయిట్ మీరు ట్రై చేయవచ్చు. ఈ బెయిట్ అయితే మాసైపెట్ 100% పనిచేస్తుంది. సో ఈరోజు నేను యూజ్ చేస్తున్న ఎక్విప్మెంట్ ఆల్రెడీ చెప్పిన, నేను మళ్ళొకసారి చెప్తున్నా. బాటిల్స్ ఒక సైడ్ పెట్టిన చూడొచ్చు, కింద 2 బాటిల్స్, ఇంకొక 3 బాటిల్స్ ఉన్నాయి టోటల్. అట్ ద సేమ్ టైం సింగిల్ హుక్ ఫిషింగ్ అంటే పోల్ రాడ్ ఒకటి ఆల్వేస్ మీరు ఒకటి పెట్టుకోండి. ఎందుకనంటే వాటర్ మంచిగా క్లీన్ వాటర్ ఉంది, రవ్ ఫిషెస్ తిరుగుతున్నాయి అంటే సింగిల్ హుక్ అంత ఫన్ దేంట్లో లేదు. సూపర్ ఫిషింగ్ మజా వస్తుంది. అండ్ ఆల్సో నేను ఒక బెయిట్ కాస్టింగ్ రాడ్, అంటే మార్నింగ్ నేను వచ్చి స్నేక్ హెడ్ ఫిషింగ్ ట్రై చేసిన కాబట్టి అదే రాడ్ని నేను ఏం చేసిన దానికి జస్ట్ గుచ్చేసి పెట్టేసిన. చాలామంది డ్రాగ్ ఎట్లా యూజ్ చేయాలని కన్ఫ్యూజన్ ఉంటుంది. బెయిట్ కాస్టింగ్ రీల్ తోటి అంటే రవ్ ఫిషింగ్ చేయొచ్చా లేదా అన్నది నేను మీకు నెక్స్ట్ వీడియోలో దాన్ని డ్రాగ్ సెట్టింగ్ ఎట్లా పెట్టుకోవాలో చూపిస్తాను. ఇప్పుడైతే బాటిల్ ఒకటి లాగింది, చిన్న ఫిష్ అనుకుంటా, కానీ లాగడం అయితే ఫన్, మనకి ఎక్సైట్మెంట్ అయితే పక్కా ఇస్తుంది. సో జస్ట్ చూస్తున్నా ఫిష్ ఉందా లేదా అని డౌట్ ఉంది. ఈ నాచ్ వల్ల ఏమవుతుందంటే లైన్ కొంచెం టైట్ అయిపోతుంది. ఫిష్ పడిందా లేదా అన్న కొంచెం చిన్న డౌట్ అయితే 100% ఉంటుంది. ఫిష్ అయితే 1/2 కిలోనే ఉండే, అంటే లెస్ దెన్ 500 grams to 250 grams అయితే ఈజీగా ఉంటుంది ఫిష్. చిన్న ఫిష్ షికార్ ఏదైనా షికారే, కానీ బాటిల్ సడన్గా మూవ్ అవుతూ మనం తీసిన ఎక్సైట్మెంట్ అయితే బాగుంటుంది. సో నేనైతే ఏం చెప్తున్నానంటే, అంటే గుచ్చలు లాంగ్ క్యాస్ట్ చేసి మనం కార్ప్ ఫిషింగ్ చేయడమే కాకుండా బాటిల్ ఫిషింగ్ అంటే కొంచెం దగ్గరలో వేసి ఈ గేమ్ కూడా చాలా బాగుంటుంది. ఇంకొకటి దీనికైతే నేను యూజ్ చేస్తుంది అయితే 6 hooks వాడుతున్నాను బాటిల్ గుచ్చ ఫిషింగ్కి. మీరు చూడొచ్చు, దగ్గర నుంచి చూపిస్తున్నాను. 6 hooks గుచ్చ, దానికి వెయిట్ కూడా పెట్టిన. ఈ సైజు చేపలు చాలా ఉన్నాయి. నేను అంటే లాస్ట్ టైం వచ్చినప్పుడు, అంటే లాస్ట్ సీజన్లో ఈ టైంకి చాలా పెద్ద పెద్ద ఫిషెస్ పడ్డాయి. అంటే మేబీ ఈసారి ఇంకా చేపలు ఇంకా పెద్దగా అవుతున్నాయి ఇవి. ఇంకొకటి మాసైపేట్ల విషయం ఏంటంటే, ఇంతకుముందు అంటే ఒక లాస్ట్ ఇయర్ ఏం చేసేవాళ్ళంటే లోకల్ యాంగ్లర్స్ ఫిషర్మెన్ ఏం చేసేవాళ్ళంటే ఎవ్రీ ట్యూస్డే ఆర్ సాటర్డే నెట్స్ వేసి చేపలు పడుతున్నాయి అనమాట. ఈసారి ఏమవుతుందంటే చాలామంది లోకల్ ఫిషర్మెన్ రావడం వల్ల, చాలా నెట్స్ వేయడం వల్ల డైలీ ఫిషింగ్ అవుతుంది, చేపలు దానివల్ల తగ్గిపోతుంది. కానీ కొత్త వాటర్ వచ్చింది, కొత్త చేపలు వచ్చింది, ఒక అడ్వాంటేజే మనకి.
బాటిల్ ఎన్నున్నా, ఎన్ని రాడ్లున్నా నేను పక్కన సింగిల్ హుక్ ట్రై చేస్తూనే ఉన్నా. నాకు ఎందుకంటే సింగిల్ హుక్ ఫిషింగ్ అంటే చాలా చాలా ఇష్టం. దాని ఫన్నే వేరు. అదే టైంలో మనకు బాటిల్ ఫిషింగ్ రాడ్‌కి బెల్ సౌండ్ అయితే వచ్చింది. అది నేను అనుకున్న ఏందనంటే చూడొచ్చు బెల్ తీద్దామని ట్రై చేస్తుంటే రాడ్ కిందకైపోతుంది. కొంచెం పెద్దదని అర్థమైంది. సో నేనేం చేసినా అంటే ఇప్పుడు ముంగట డెప్త్ ఉంది కాబట్టి ఫిష్ ల్యాండింగ్ నెట్ అంటే రాడ్‌కి ముంగట నెట్ ఉంటది కదా చేపలు తీయడానికి. అది లేదు నా దగ్గర. ఎందుకంటే ముంగట డీప్ ఉన్నప్పుడు మన దగ్గర ఫిష్ ల్యాండింగ్ నెట్ ఉండాలి. అది లేదు. సో మన పక్కన సులేమాన్ భాయ్ ఉన్నాడు కదా మన సబ్స్క్రైబర్ పొద్దున కలిసిండు. సో ఆయనైతే నేను పిలిచిన హెల్ప్ కోసం. ఎందుకంటే అది తీయడానికి మళ్ళీ నీళ్ళలో దిగాల్సి వస్తుందా ఏందో నాకు అర్థం కాలేదు. కొంచెం పెద్దదైతే అనిపించింది. మీరు చూడొచ్చు రాడ్ టిప్ అయితే మొత్తం బెండ్ అయిపోతుంది. ఇది స్పిన్నింగ్ రాడ్ కాదు, బెయిట్ కాస్టింగ్ రాడ్ అనమాట. బెయిట్ కాస్టింగ్ రాడ్ టిప్ సన్నగా ఉంటుంది. కొంచెం దాన్ని జాగ్రత్తగా హ్యాండిల్ చేయాలి. అయితే ఫిష్ని లాగుతూ ఉంటే అది ఏమైందంటే ఒక పాయింట్లో మీరు చూడొచ్చు టిప్ బెండ్ అవుతుంది. అట్ ద సేమ్ టైం ఫిష్ ఆ గడ్డి లోపలికి వెళ్ళిపోయింది, ఆ నాచి లోపలికి వెళ్ళిపోయింది. చాలాసార్లు ఏమవుతుంది అని అంటే మీరు ఫిష్కి హుక్ సరిగ్గా అవ్వకపోతే, హుక్ సరిగ్గా కుచ్చుకోకపోతే, ఇట్లాంటి గడ్డి వచ్చినప్పుడు దాని కిందికి వెళ్ళిపోయినప్పుడు ఆ సపోర్ట్తో తప్పించేసుకుంటుంది అనమాట. సో నేను స్ట్రగుల్ అవుతున్నాను అర్థమైపోయి సులేమాన్ బాయ్ పక్కనే ఉన్నాడు కదా, ఆయన వచ్చిందనమాట హెల్ప్ చేద్దామని. సో ఆయన ఎక్స్పీరియన్స్తో ఆయన ఏం చేసిండంటే దాన్ని మన ల్యాండింగ్ లైట్ లేకుండా తీద్దాము ఆగని చెప్పేసి మెల్లగా దాన్ని తీసి బయట పడేసిండు. సైజ్ అయితే ఆయన కూడా చెప్పినారే క్యా సైజే బాయ్ అని చెప్పిండు. నాకైతే అది హ్యాపీగా అనిపించింది. ఎందుకంటే నా టార్గెటే వేరుండే ఎర్లీ మార్నింగ్ వచ్చినప్పుడు స్నేక్ హెడ్డే చేసి పోదామని. ఏదో 3 బాటిల్స్ పెట్టుకున్న నామకే వస్తే చూద్దామని చెప్పి, ఒకవేళ అవ్వకపోతే ఇది పెట్టుకుందామని. కానీ తీసినాక సైజ్ చూస్తే మాత్రం అదిరిపోయింది. అచ్చా హుక్కువానా సో మనకి అప్పటి నుంచి ఫిష్ పడతా లేదంటే డౌట్ అంటే చిన్న చిన్న 2 పడ్డాయి కదా, పెద్ద సైజ్ కోసం వెయిట్ చేస్తుండే. సో మనకు పడింది ఇగో ఈ సైజు. అరే క్యా బాతే. ఆఫ్టర్ లాంగ్ టైం రవ్వు ఆల్మోస్ట్ 1.5 కిలో ఉంటుంది. మనం మాసేపేట లొకేషన్ జస్ట్ అనుకోకుండా వేసిన పడింది. ఇంకొక 15 మినిట్స్ ఉంటా అంతే. ఓకే అక్కడ ఉన్నా ఏవి మచ్చి नहीं थोड़ा लूज हो रहा. हाँ ये खींच रहा. अब वो खींचे तो आराम से लेकर रहता, मच्छी तो रहता है. हाँ बड़ा है. गुड. है कि 1 किलो आराम से रहता, 1 किलो के ऊपर. ये भी आ रहा. इट्स ओके. मुझे रवु रवु अच्छा साइज है. मच्छी बाहर निकले तो बस है. अरे शाबाश, गुड साइज, अच्छा साइज है. हाँ अरे क्या बात है, क्या साइज है. आराम से रहता 1.5 किलो तो रहता. हम्म? हाँ वही तो. कंग्रेचुलेशंस. आपका नाम भाई फिर से पूछ रहा हूँ. सुलेमान भाई. లొకేషన్ నాకే మసాయిపేట్. సో ఫిషింగ్ అయిపోయింది. సో ఓవరాల్గా ఎన్ని ఫిషెస్ పట్టినా చూద్దాం. ల్యాండ్ ఫిష్ కీపింగ్ నెట్ తీసుకురాలే. ఓకే సైడ్ వేద్దాం. ఓకే 3 ఫిషెస్ మాత్రమే పడ్డాయి. సో ఓవరాల్గా 3 ఫిషెసే పడ్డాయి. ఎండ ఎక్కువ అవుతుంది, టైం పని కూడా ఉంది వేరేది. సో వెళ్ళిపోతున్నా. యప్, థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ అ వీడియో. ప్లీజ్ డూ గివ్ అ లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్. भाई आपका चाहिए.
Mother bought a